안녕하세요. 에어투데이 웨더캐스터 김혜린입니다. 전국의 가을비와 함께 며칠간 걱정거리였던 미세먼지가 말끔하게 씻겨내리고 있습니다. 덕분에 오늘 전국의 미세먼지 농도가 보통에서 좋음 수준을 보일 텐데요. 다만 내일까지 내릴 비의 양도 적지 않고 빗줄기가 강해지는 곳은 시간당 20mm의 강한 비를 쏟아내리는 곳도 있겠습니다. 또 해안 지역을 중심으로는 오후 중에 강풍특보도 예고되어 있어 비와 바람에 피해 입지 않도록 주의하셔야겠습니다. 오늘 서울의 낮 최고 기온은 16도로 예상됩니다. 다음은 자세한 지역별 공개해봅니다. 오늘 전국에 흐리고 비가 내립니다. 내일까지 예상되는 비의 양은 중부와 경북 북부, 남해안과 제주도에 20에서 40mm, 강원 영동과 남부지방은 10에서 40mm입니다. 서해안과 남부지방, 제주도를 중심으로는 돌풍과 천둥, 번개가 치고 시간당 20mm의 강한 비가 쏟아지는 곳도 있겠습니다. 비도 비지만 바람도 강해질 텐데요. 오후 2시를 기준으로 강풍 예비특보가 내려진 해안과 강원 산지를 중심으로는 바람이 매우 강하게 불겠습니다. 오늘 낮 최고 기온은 서울과 강릉이 16도, 대전이 15도, 부산이 19도로 예상됩니다. 오늘 비와 함께 대기가 깨끗하게 씻겨 내려가고 정체되어 있던 오염물질이 강한 바람으로 대기 중에 퍼지면서 전국의 미세먼지 농도가 보통에서 좋음 단계를 보이겠습니다. 초미세먼지 농도도 전국이 보통에서 좋음 단계를 나타내겠습니다. 자외선 지수 낮음 단계까지 낮아지겠습니다. 오존 농도 보통 수준입니다. 이번 비는 내일까지 이어지겠는데요. 남부지방은 내일 새벽까지, 중부지방은 내일 아침까지 내리겠습니다. 비가 그치고 나면 뚜렷한 비 소식 없이 구름만 가끔 지나겠습니다. 기온은 평년 이맘때 수준으로 돌아가겠지만 며칠간 아침 기온이 3, 4도가량 올라가 있는 상태여서 상대적으로 아침에 쌀쌀한 느낌이 크겠습니다. 이맘때 계절이 겨울로 접어드는 만큼 기온의 내림세가 커지겠습니다. 차가워지는 날씨에 건강관리에 더욱 유의해 주시기 바랍니다. 지금까지 에어투데이 공개해보였습니다.